मंडले पुष्पाणि पूजयामि अक्षतां समर्पयामि धूमाग्रावयामि दीवन्दर्शयामि पुरोभारवेद्यं समर्पयामि फुगिवताम्बोल्वेदयामि सूत्रवती व्यासहृद विश्वक्सेनाय नमः स्वप्रीतिहाय प्रदन्धा वरदा भवन्तो सुपुण्याहं करोमि कुरुष्व स्वस्ति सप्रोक्षितम् अस्त प्रजापद प्रेदाम प्रेदाम भगवान प्रजापतेः साम्यन्त घोराणि साम्यन्त पापाणि साम्यन्त पाहितयः शुभानि वर्धन्ताम् वर्धताम् शुभानि साम्यन्त घोराणि साम्यन्त पापाणि साम्यन्त पाहितयः शुभानि वर्धन्ताम् वर्धताम् शुभानि अतो देवा बन्धुनो यतोऽभिष्टर्भुजक्रमे पृथिव्या सप्तदामुभिः इदं विष्टर्भुजक्रमे त्रेदे पदं समो नमस्य वागं सुरे त्रेणि पदाभुजक्र विष्णुर्गोप अदाभ्यः अदो धर्माणि धारयन्ने विष्टाकर्माणि पश्यते यदा व्रतानि वस्पदे इन्द्रश्च यद्दृष्टया तद्दृष्टा प्रभु यदा पश्यन्ति सूर्यः तदेव दक्षुरादिनं तद्विप्रासो भुञ्जमोजा कृपाकं सस्यवन्दते पुण्याहमस्त सोमस्त आयुष्यमस्त आरोग्यमस्त अचलमैश्वर्यमस्त पुण्याहव गुरुदे वैवाहिकोस्तव कर्मणे स्वस्ति भवन्तः स्वस्ति नरेन्द्र वृद्धश्रवाः स्वस्ति नः पौषा विश्ववेदाः स्वस्ति नष्टार्क्षो अरिष्ठरेवहि स्वस्ति नः बृहस्पतिर्द्विजादो अस्मिन् पुण्याहं कर्मणे सागम राजा वर्णो याज मध्ये सत्यामृत अवसंजनानां मगस्सुदस्सुतयो याः पावकास्तान आपश्यग्रस्यो नापवन्त यासान् देवादिवजन्नन्ति भक्षै दर्क्षै बहुधा भवन्ति या प्रवे शुक्रास्तान आपश्यग्रस्यो नापवन्त वापोहिष्टावयोभवस्तान वोर्त्ये विराधुना महेर्णा यदक्षदे योऽवस्वदभोरभस्तस्य वादिय देहनः हृदेरव भागरः तस्पारङ्गमावो शक्ष्याय सन्नदा आपोधरैराजनः दिवसस्वान्तरक्षैरस्वा भववारस्वर्जनः पवित्रेव दर्शनः तत्पोदाधिपराधमा पुनन्तमादेव जनाः पुनन्तमनवो विया पुनन्तविश्वागमः तदवेव पवित्रो वे पवित्रेभराजवा स्वक्रेणीवदेतदे अग्नेः कृत्वा यतो यम्रण तत्ते भवतुभर्तते अग्नदेन वन्दना ब्रह्मदेन मनेमहे उपाभ्यां देवसदः पवित्रेण सुमेरजा इदं ब्रह्मणेमहे वैश्वदेवे मृदे देव्यागादे वै दक्वै तनवो मेरवृष्टाः प्रियामिति रमाद्येयो वै सुग्यानुरो मुनीनां वै स्वारदामृतिधर्मापराद पादप्राणे वै शिरोभयोः जावापृथिवे वै जावयोभिः मृदावरे यज्ञेनापनीत बृहस्पतिस्तभिः परशिष्टैर्देवमन्नभिः अग्ने कर्ते पुनागमा तेन देवापुनदा तेनापोदिव्यङ्गदः तेन दिव्येण ब्रह्मणा इदं ब्रह्मप्रेमहे यत्पावमान्येरुध्येते पृथिभिस्संवृतकं वृथव सर्वं स उदवस्तादे स इदं वा भविस्मरा पावमान्येभ्यो अध्येते पृथिभिस्संवृतकं वृथव तस्मै सरस्पदे गृहे क्षेरं सर्पर्मदोऽधिकं पावमान्ये स्वस्तजनैः
सुविगाहे वयस्पतिः कृतभिस्संवृतोऽर्घः ब्राह्मणे स्वदगम् हृदम् पावमान्ये विषन्दुरः इमम् लोकमदोदकम् कामाः समर्थयन्तुरः देवैर्देवैः समावृताः पावमान्ये स्वस्तजनैः सुविगाहे वयस्पतिः कृतभिस्संवृतोऽर्घः ब्राह्मणे स्वदगम् हृदम् येन देवा पवित्रेण आत्मानम् प्रवेशदा तेन सहस्रद्वारेण पवमान्यपुरन्तु माम् प्रजापत्यम् पवित्रम् सर्वात्मा यगम् मृण्मय तेन ब्रह्मविजो वयम् क्रोधम् ब्रह्मपरेमहे इन्द्रस्वहेदे भवाभ्रात सोमस्वस्याभरुणः समेद्या नमो राजा वृणाय पुराजिव जातवे सा मोर्चम् चापनात् तस्थय रावणे महे गातम् यज्ञाय गातम् यज्ञपदे दैवी स्वस्तिरस्थुनः स्वस्तिर्बाणदेव्यः ओर्दण्डगागवेजनम् सन्नास्तद्वपदे सन्दमिष्पदे त्वां स्याम् तस्याम् तस्याम् देहि प्रात्याम् देवार्कजो मार्दयन्ताम् दक्षिणायाम् युजमासा कुजरो मार्दयन्ताम् प्रेत्याम् देवा वनस्पतयो यज्ञपदयो मार्दयन्ताम् साङ्गृबोधे वास्तोष्पदे प्रतिजाने मार्दवे आपोहिष्टामयो भवः स्थानमूर्ते द्वादुराम् महेरणाय दक्षते गोमस्तमिदमोरुभस्तस्य भार्य हेहणः कुशदेरुभमादरः तस्मारङ्गमामभ यस्पक्षया यजन्मदाम् आपोदनयता जनः दिविश्चयस्वान्तरिक्षेदस्वा पृथिव्याः सम्भवर्चसमधि ब्रह्मवर्चसायित्वाम् अनुरयीनाम् सूत्रवदे दयासगिर श्रीविश्वक्सेनाय यथास्थानम् प्रतिष्ठापयामि क्षमात्मम् व्रदा गमनाय च श्रीविश्वक्सेनदेवता सुप्रीतः सुप्रसन्धा व्रदा भवन्तु వెంకటరమణ గోవింద శ్రీనివాస గోవింద శ్రీనివాసుని యొక్క పద సన్నిధానంలో మనం ప్రశాంత చిత్తంతో కూర్చొని ఎన్నో జన్మల పుణ్యఫలంగా శ్రీవారి నిత్య కళ్యాణ మహోత్సవాన్ని కనులారా వీక్షించే మహద్భాగ్యం కలిగింది శ్రీమన్ కృపాజలనిధే కృత సర్వలోక సర్వజ్ఞ శక్త నతవత్సల సర్వశేషిన్ స్వామిన్ సుశీల సులభాశ్రిత పారిజాత శ్రీ వెంకటేశ చరణౌ శరణం ప్రపద్యే అని ఆ దేవదేవుని దివ్య పాదపద్మాలని మనం మనసారా శరణాగతి చేస్తూ స్వామి నీవేనయ్యా మాకు సర్వస్వము అని భావిస్తూ భక్త హృదయాలకు కొంగు బంగారమైనటువంటి కొండల కోనేటి రాయుడు అనంతానంత తేజో విరాజమానుడైనటువంటి నిత్య కళ్యాణ చక్రవర్తి శ్రీనివాసమూర్తి ఈ క్షేత్రం అత్యంత పావనమైనటువంటిది ఈ భూమండలంలో వెంకటాద్రి సమంస్థానం బ్రహ్మాండే నాస్తి కించన వెంకటేశ సమో దేవో న భూతో న భవిష్యతి అని పురాణోక్తి ఇంతకు ముందు ఇలాంటి అవతారాలు లేవు ఆయా అవతారాలలో పరిమితమైనటువంటి స్థితులు కనిపిస్తాయి కానీ ఈ అత్యావతారం ఈ తిరుమల క్షేత్రంలో ఈ వెంకటాచలంలో స్వామి సర్వజన సర్వాకర్షక పరబ్రహ్మతత్వంగా అత్యావతారంలో ఆవిష్కృతమయ్యాడు ఆ అత్యుతుడు అప్రమేయుడు అనంతుడు అట్టి స్వామివారి దివ్య సన్నిధానంలో కొద్దిసేపైనా కూర్చొని నోరారా గోవిందుని యొక్క దివ్య నామాన్ని కీర్తిస్తూ కనులారా ఆ దివ్యమంగళ విగ్రహ రూపుని దర్శిస్తూ చెవులారా ఆ పరమాత్మ తత్వాన్ని వినేటువంటి మహద్భాగ్యాన్ని మనకు కలిగించారు శ్రీవారు మనమేమిటి దేవతలు కూడా తరలి వస్తారు ఆ నిత్యసూరులైనటువంటి వారు స్వామి యొక్క దివ్య సన్నిధానంలో ఉండేటువంటి వారిలో ఆ విశ్వక్సేనుల వారిని ఆరాధించి స్వస్తి పుణ్యాహాన్ని చక్కగా నిర్వర్తించి అక్కడ అంకురారోపణని బ్రహ్మాది దేవతలని ఆహ్వానించి ఇప్పుడు రక్షాసమర్పణ చేయబోతూ ఉన్నారు ఆదిశేషుణ్ణి ఆహ్వానిస్తూ
ఏం కడన మన గోవిందా గోవిందా అసలేవేన సర్వదో నారాయణ శ్రీ ఎప్పుడే ప్రజాపతి శ్రీ గ్రాంద గౌర బ్రహ్మాండ నాయకస్య శ్రీమో ప్రజాపతి శ్రీ శ్రీవాస్ బాబ్రహ హై గోస్ గర్భాంగం రక్షాం దినాగం దృక్షే ఓం సజో వాహ్యామి నాగరాజ మావాహ్యామి సహస్రజో వాహ్యామి అనంత మావాహ్యామి శేషాయ నమః యామి జానదృప్యామి ఆవాహ్యామి అరుజావి సాందృప్యామి పశ్చజ్ఞామతి నియాపణార్థే పుష్పాన్ని సమర్పయామి स्वस्ति प्रवामहे सोमं स्वस्ति सर्वागण स्वस्थ स्वस्थ नृंद्र विस्ते देवाना स्वस्थ वैश्वाग्न स्वस्थ देवा प्रभ स्वस्थ स्वस्ति रुद्र पार्थंज स्वस्थ मित्रण स्वस्ति पत्ते देवते स्वस्थ नईन्द्र चाद्रश्च स्वस्ति नजरे कृते स्वस्ति पंथा मनोजरेम शौर्या चंद्रमसा पुनर्दाजादेमहे स्वस्थ नंदाचरे ब्रह्मबोध पायसम देवदानाम् असुरग्निन्द्रागरम् जलस्तभमारयेम त्यायम् मृदाधिराज्यम् प्रजमानिश्रणम् प्रपद्ये स्वस्ति सम्भाजे शुभायम् नास्तु शुभगम् शुभम् सर्वजगद्रक्षक गोविन्दा गोविन्दा जन्माद्यस्य यतोऽन्वयादितरतश्चाद्धेष्वभिज्ञस्वराट् तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत् सूरयः तेजोवारि मृदां यथा विनिमयो यत्र त्रिसर्गो मृषा नाम्ना स्वेन सदा निरस्त कुहकं सत्यं परं धीमहि अनि भागवत आरंभ श्लोकं ई समस्तमैन जगत्तिनि चक्कगा सृजिंचि वारी वारी कर्म फलालकु अनुगुणमैन शरीरालनि कल्पिंचि తద్వారా మనకు పరమానంద అనుభవాన్ని కలిగించడానికి స్వామి ఎంతో అనుగ్రహాన్ని చూపిస్తూ ఈ శరీరాన్ని ఇచ్చాడు. ఈ శరీరానికి తగినటువంటి ఇంద్రియాలను బుద్ధిని సదసద్వివేచన కలిగించేటువంటి సద్బుద్ధిని ఆ సద్బుద్ధిని ప్రేరేపించడానికి వేదాలు ఇతిహాసాలు పురాణ వేద వాన్మయం ఆగమ శాస్త్రాలని అందించాడు. తనను నిరంతరం స్మరించడం చేత భావించడం చేత అర్చించడం చేత తత్వాన్ని అవగాహన చేసుకోవడం చేత మానవ జన్మ సార్థకమవుతోంది అని అనేక మంది తనను ఆశ్రయించిన పరమ భక్తుల చేత కూడా ప్రబోధింపచేశాడు. అయినా మానవుడికి చాలా చిత్ర విచిత్రమైనటువంటి ఆలోచనలు ప్రభవిస్తూ ఉంటాయి. వాటిని అన్నింటినీ కూడా నియమించి నిశ్చలమైన ఆ పరమాత్మయందు ఆ పాద పద్మాలయందు నిరంతర భక్తి కలగడం కోసం ఈ అర్చావతారాన్ని ధరించినటువంటి ఆ వెంకటాచలపతి దివ్య సన్నిధానంలో స్వామి ఒక విచిత్రమైనటువంటి భంగిమలో నా పాదాలని ఆశ్రయించండి అని ఒక శ్రీహస్తంతో చూపిస్తూ మరొక శ్రీహస్తంతో ఆశీర్వాదమహంకరోజం ప్రవేగృహామిణోదక్షిణేహిరణ్యం ప్రవిగ్రహేత్రమోదాద్రమాజా కామదక్షిణ
उत्तानस्तांगरद प्रदगृह्णातो द्रुवन्तराजावरण द्रुवन्तेव बृहस्पतिः द्रुवन्तेन्द्रस्याग्निश्च राष्ट्रन्दरयतां ध्रुवम् तिष्ठस्ताम् रक्षदोदक्रमार्तम् नरः पूर्वम् सक्तर्दक्षिणम् अपरङ्गदो वेजे नन्दकोऽस्तात् द्वादशगन्धरयात् विघ्नात् विघ्नात् त्वप्रसादात् कुबेरो रक्षया ध्येयम् पुनापि संवर्चमनस सर्वे रक्षन्तो इति आत्मरक्षान् सर्वत्र रक्षान् कृत्वा रक्षाबन्धनमहोर्तः सभोर्तो महान्तो न गृह्णन्तो सभोर्तोऽस्तु అపారమైన కరుణ కలిగినటువంటి ఆ మహాలక్ష్మి వసుంధర మహీ అని పిలువబడినటువంటి ఆ భూదేవి ఇద్దరు కూడా స్వామివారితో పాటు రక్షని స్వీకరించారు. నిరంతరం తనను అర్చించే అర్చకస్వామికి కూడా అనుగ్రహించారు. లోకరక్షణ దీక్షా తత్పరుడైనటువంటి శ్రీవారి దివ్య సన్నిధానంలో ఇప్పుడు అగ్ని ప్రతిష్టను
అగత్వాం వాయువ్యాదగ్నేయాంతం ప్రజాపతే స్వాహ నైరుత్యాయ ఈశానాంతం ఇంద్రాయ స్వాహ అగ్నయే స్వాహ సోమాయ స్వాహ అగ్నిసోమాభ్యాగు స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ వసభ్య స్వాహ పరభ్య స్వాహ రుద్రేభ్య స్వాహ అపౌపస్పృశ్యాం ఓం శ్రీ మహావిష్ణవే స్వాహ బృహస్పతే స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్యేభ్య స్వాహ అశ్వభ్యాం స్వాహ పోష్ణే స్వాహ కక్షాయ స్వాహ కక్షసోమాయ స్వాహ ఔపాసిజ్ఞాయ స్వాహ సర్వదేవేభ్య స్వాహ నన్యా విహార్య సర్వం సాగత్వాం గృహేత్వ పునర్విహార్య ఓం భో స్వాహ ఓం భవ స్వాహ ఓం స్వ స్వాహ ఓం భర్భో స్వ స్వాహ అజపేరమగ్రస్తాప్రాసావే అసలేవ దేవస్వ గౌతమ నారాయణస్య శ్రేక్పదే ప్రజోత్తమ సంస్కృతి గ్రాండకోటి బ్రహ్మాండ నాయకస్య శ్రీభూమి లీలాగమేదస్య శ్రీ శ్రీనివాస పావ్రహ వైవాహిక స్వ కర్మాంగం ఆధార మధ్య మంత్రలోపే క్రియాలోపే నియమలోపే ద్రవ్యలోపే నుమా దోషాది సమస్త దోష ప్రాయశ్చిత్తార్థం అదో దేవాయ వైష్ణవ మహోషే అదితేర్మన్నస్వ మృతేమన్నస్వ సరస్తేమన్నస్వ దప్రదోవ అదో దేవామందనోయ ద్వావిష్ణు చక్రమే పృథివ్యా సప్తత ఇదం విష్ణుచక్రమే త్రేదాయమే పదం సమో నమస్య వాగం సురే స్వాహ త్రేణ పదాచక్రమే విష్ణుర్గోప అదాప్య తదో ధర్మాణి భారయన్ స్వాహ విష్ణా కర్మాణి పశ్చద యథా వ్రతాణి వస్పదే ఇంద్రస్థయ్వస్సగాం స్వాహ తద్విష్టాత్ పరమం పదగం సదా పశ్యందే సౌరయ తమే చక్షురాదిరగ్గ స్వాహ తద్విప్రాసోమి పంజమో జాగ్రవాగం సస్యవిందదే విష్ణార్య పరం పదగ్గ స్వాహ ఓం భో స్వాహ ఓం భవ స్వాహ ఓగం స్వ స్వాహ ఓం భూర్భవస్వ స్వాహ అజితేరమగ్రస్తాః హనుమతేరమగ్రస్తాః సరస్వతేరమగ్రస్తాః దేవవ్యప్రాసామీః యజ్ఞరక్షక గోవింద గోవింద వేదవేద్యుడైనటువంటి వెంకటరమణుని యొక్క దివ్య సన్నిధానంలో యజ్ఞదాన తపఃకర్మ నత్యాజ్యం కార్యమేవతత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషినాం అని యజ్ఞము దానము తపస్సు ఇవి నిరంతరం అనుష్ఠించాలి అని ఆ యజ్ఞదాన తపస్సులు పరమ పవిత్రమైనటువంటివిగా చెప్పడం జరుగుతోంది. అటు ఆ యజ్ఞయాగాదుల యొక్క స్వరూపాన్ని ఇక్కడ ఆవిష్కరిస్తూ నిరంతరం యజ్ఞయాగాదుల పరంపర చేత సనాతన ధర్మం అనేటువంటిది చాలా చక్కగా వ్యాపితమవుతోంది అని, దానికి గృహస్థాశ్రమం ప్రధానమైనటువంటిది అని, మానవుడు పుట్టుకతోనే ఋషి రుణం దేవరుణం ఋషి రుణం పితృ రుణం ఇవి తీర్చాలి అని, ఇవి కాకుండా మానవ రుణం కూడా ఉన్నది, అలాగనే పశుపక్ష్యాదులకు ఆహారం ఇవ్వడం ఇవన్నీ కూడా చెయ్యాలి అని, ఆ పరమాత్మ తానే రాముడుగా కృష్ణుడుగా ఇలా అవతారాల్ని ధరించి మానవ జాతికి మార్గదర్శనం చేశాడు. తల్లిదండ్రులను చక్కగా పూజించడం గౌరవించడం తల్లికి సేవ చేయడం తండ్రి మాటని పాటించడం ఇవి వేదం చెప్పినటువంటి ప్రధానమైన ధర్మం పురుషుడికి, అలాగనే స్త్రీలకు భర్తని చక్కగా చూసుకోవడం వచ్చినటువంటి ధనాన్ని జాగ్రత్త చేసి సంతానాన్ని కని పెంచి పెద్ద చేసి వారికి మంచి సంస్కారాలను ఇవ్వడం, అందుకనే తల్లికి ఎంత సేవ చేసినా ఆ రుణం తీరదు అని, ఆ మాతృ సేవ చెయ్యాలి అని వేదం నిర్దేశిస్తోంది. అలాంటి ఆ స్వరూపాన్ని శ్రీరామచంద్రమూర్తిగా చేసి చూపించారు. శ్రీకృష్ణ భగవానునిగా అచింత్యమైన అప్రాకృతమైనటువంటి దివ్యమైనటువంటి ఆ పరమాత్మ యొక్క స్వరూపం ఎలాగ ఉంటుందో అపరిమితమైనటువంటి అప్రాకృత స్వరూపం కృష్ణావతారంలో ఆవిష్కృతమవుతోంది. శ్రీరామచంద్ర స్వరూపం మానవ జాతికి ఆదర్శమైనటువంటిది. తల్లిదండ్రుల విషయంలో ఎలాగ ఉండాలో, భార్యాభర్తలు ఎలాగ ఉండాలో, అన్నదమ్ములు ఎలాగ ఉండాలో,
పరిపాలన చేసేవారు ఎలా ఉండాలో, పాలితులు ఎలాగ ఉండాలో, వారిద్దరి మధ్య అనుబంధం ఎలాగ ఉండాలో ఆదర్శనీయమైనటువంటి రాజ్య వ్యవస్థని కూడా చూపించినటువంటి మహానుభావుడు శ్రీరామచంద్రమూర్తి. అందువలన అయోధ్యకాండలో శ్రీమద్ రామాయణ మహాకావ్యంలో ఏ విధంగా ప్రవర్తించాలి రాజైనటువంటి వాడు, పరిపాలించేటువంటి వాడు అని చెప్పి భరతుడికి ఉపదేశం చేస్తాడు శ్రీరామచంద్రమూర్తి. అదిగో అలాంటి ఆ వెంకటాద్రి రాఘవుడు వివాహమైనటువంటి దీక్ష తీసుకుంటాను. విజ్ఞానం ప్రజ్ఞానం జానదము జానదే సంకల్పమానం ప్రగల్పమానము భగల్పమాన ఉపక్లుప్తం క్లుప్తం శ్రేయోపశీయాయ సంబోధం బోధం చిత్రకేతు ప్రభానాభాన్ సంహానే జ్యోతిష్మాగస్తేజస్వానాథమగ్రస్తమున్నమితమున్నే రోజనో రోజమాన శోభన శోభమాన కళ్యాణ. ఏదోక్తమైనటువంటి విధి విధానంగా ఆగమశాస్త్ర విహితంగా స్వామివారికి వస్త్ర సమర్పణ గావించి ఇప్పుడు చరాచర ప్రపంచానికి మూల కారణమైనటువంటి ఆ శ్రీమన్నారాయణుని యొక్క దివ్య వైభవాన్ని ప్రకాశింపజేసే మహాసంకల్ప పఠనం పఠించబోతున్నారు. మధురమైన ఆ మహాసంకల్పాన్ని చెవులారా విందాం. సనాతన ధర్మాన్ని ఆచరించుదాం. గోవిందా గోవిందా స్వస్తశ్రే కల్పద్రవగామగ చిందామణ గజాద విస్తారగస్య దేవాదన ప్రస్థానగస్యానగరగుమగమాజమానస్య వయపారావారస్య అస్మన్ ప్రదేశే కర్పూరధవన నిర్మిత సంతానోద్యాన పరివృదే విశ్వక్సేనాది ప్రధాన కంపురుష ద్వారపాలక సంశోభితే వైకుంఠనగరే సింహాసనాధిరూఢస్య అస్య శ్రీమదాది నారాయణస్య అచింత్యా ప్రమద శక్త్యా ప్రమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేక కోటి బ్రహ్మాండానాం ఏతదమే వ్యక్తమహంకార ప్రదయ్య తేజ వాయురాకాశాత్తైరావృతైరావృతే అస్మిన్ మహతద్ బ్రహ్మాండమండలే ఆధారశక్తి కూర్మానంద ప్రథమే క్షీరసాగరే శ్వేతద్వేపదివ్య మహామండప అష్టదిగ్గజాపరి ప్రతిష్ఠిత అతల విదల తలాతల రసాతల మహాతల మహేతల దత్త మాతాళకృష్ణోభరితలే భోర్లోక భవర్లోక సమర్లోక మహర్లోక జనలోక తమోలోక సత్యలోకాఖ్యే సప్తలోకస్య అథల భాగే మహారాజమానస్య ఫణిరాజస్య శేషస్య సహస్రపడా మణిమండల వందతే దగ్దండ సిందార్థం వార్తం విదే లోకాలోకేతవుడైతే లవణా సాగరే ప్రవృతే జంబో ప్రక్షా సప్తైర్ దీపైర్దేపదే మహేంద్రాది సప్తకుల పర్వత విరాజితే హేమగౌడాది భారిష్టాత్మకే ఇంద్రప్రస్థాద్ నవకండాత్మకే హరిపురుష కిం పురుష ఐరావతార ఇంద్రప్రస్థ పాంచజన్య సింహానందకే పంచాషట్ కోటి విస్తీర్ణ భూమండలే అఖండాత్మకే జంభోద్వీపే భారతవర్షే భారతఖండే దండకారణ్యే ప్రజాపతిక్షేత్రే సమభూమధ్యరేఖాయాం శ్రీ వెంకటాచల దిగ్భాగే కృష్ణా కావేర్యోర్ మధ్య ప్రదేశే శ్రీ అజురాహ క్షేత్రే వెంకటాచలే దశపూర్వేజాం దశాపరేజాం తద్వంశ్యానాం పితృణాం నరకాదిమోద ప్రమా సంబోధ వైకుంఠాఖ్య లోకేషు సాలోప్య సామీప్య సారూప్య సాయుధ్య చతుర్భుజమోక్ష పరసిద్ధ్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం ఆధారశక్తి వివాదసారమే భృగ్వత్వేదకాస్య భావే గురుజాతుర్లక్ష ప్రమాణావే దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ నానాదోక్త ప్రకారేణ వేదోక్త మార్గేణ వికసోక్త ప్రకారేణ హేమాద్రి కన్యాదానాస్తు ఫలప్రాప్త్యర్థం కన్యాదానం కారయిష్యే అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య
అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్య మంగళ విగ్రహస్య శంఖచక్ర నందకాఖ్య గదాధరస్య శ్రీమో మహా వైకుంఠనాయకస్య శ్రీమద్ వైఖానస ఆగమోక్త ప్రకారేణ ఆంగేరస బార్హస్పత్య భారద్వాజ త్రయార్హ ప్రదాండిన భారద్వాజ గోత్రోద్భవస్య పంచమేన ప్రవర్తమానస్య అర్చావతార ప్రద్యుమ్నావతారస్య భగవద ప్రభాసదేవస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణోరత్రే ఆంగేరజ బార్హస్పత్ భారద్వాజ త్రయార్హ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల స్వగీయమానస్య త్రిగుణాత్మకస్య గుణత్రయాద్యాదివసాద్ ప్రస్తుతావతారస్య సంకర్షణావతారస్య శ్రీ మహావిష్ణోః పరమాసదేవ శర్మణ పౌత్రాయ ఆంగేరజ బార్హస్పత్య భారద్వాజ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవదాది మగణ మరీతి విరాజిత పాదారవిందస్య శ్రీ మహావిష్ణోః పరమాసదేవ శర్మణ పౌత్రాయ ఆంగేరజ బార్హస్పత్య భారద్వాజ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవదాది మగణ మరీతి విరాజిత పాదారవిందస్య అర్చావతార ప్రద్యుమ్నావతారస్య శ్రీ మహావిష్ణోః ఆదిరారాయ శర్మణ పుత్రాయ ఆంగేరజ బార్హస్పత్య భారద్వాజ త్రయార్హ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తరోగ పరిపాలనాయ కిరీటకేయూరుహా దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్యపీతాంబరధరాయ దివ్యమాల్యోపశోభితాయ ప్రపన్న పారిజాతాయ నిజావతారాయ స్వర్ణకిరణవాహన రూఢాయ అదింద్యా స్వభావలావణ్య నిత్యయవ్వన తేజో రత్నాకరాయ సకల సాకాధ్యాయినో అఖిల గోత్ర పవిత్రాయ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ రఘుజ సమాత్మరణ స్తోత్రోద్భవస్య సకల వేద శాఖాధ్యాయినీ ఈశ్వర విశ్వంబర సౌభాగ్య శ్రీవచ్చ శ్రీనిధి పంచార్దే ప్రవరాన్విత శ్రీవచ్చస గోత్రోద్భవీ సర్వాలంకారవతీ సురాంగనాద సంసేవిత పదారవింద శ్రీ మహావిష్ణ వక్షస్థల నివాసినీ ఆనందకరాత్మికా మూల ప్రకృతి రూపా ఉత్తర బల్గుణి నక్షత్రే కన్యారాసౌ జాతాయాం అయోనిజాం రమాం శ్రీదేవి నామ్నీ కన్యాం వృణీద్వమే దాస్యామి కాశ్యపావశ్చారనైద్రువ త్రయార్య ప్రవరాన్విత కాశ్యవశ గోత్రోద్భవీ సర్వాలంకారవతీ సురాంగనాద సంసేవిత పదారవింద శ్రీ మహావిష్ణు అత్యంత మనోహరీ అత్యంత సౌందర్యవతీ ఓ శ్యామలాంగీ రేవతీ నక్షత్రే మేననాశౌ జాతాయాం కశ్యప ప్రజాపతి సంకల్పతనయాం ఇమాం భూదేవీ నామ్నీ కన్యాం వృణీద్వమే దాస్యామి కన్యాం కనక సంపన్నాం కనకాభరణే భూషితాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకే వేదయాః కన్యాదాన ముహూర్త సుముహూర్త మహాంతో నిగృహ్ణంతో సుముహూర్తోస్తు కళ్యాణ శ్రీనివాస గోవింద గోవింద లక్ష్మీవల్లభ గోవింద ధరణీ వల్లభ గోవింద గోవింద శ్రీవారి నిత్య కళ్యాణ మహోత్సవంలో అత్యంత మధురమైనటువంటి మహాసంకల్పాన్ని మనం శ్రవణం చేశాం. ఈ మహాసంకల్పం ఈ సమస్తమైన సృష్టిలో మానవుడు ఎంత అల్పమైనటువంటి వాడో 84 లక్షల దేవరాశులలో మానవ జీవితం చాలా విశేషమైనటువంటిది అని, అంతేకాదు ఆ మహావిష్ణువు యొక్క ఆజ్ఞతో ప్రవర్తితమయ్యేటువంటి ఈ దేశ కాల
స్వరూపమంతా కూడా భగవన్మయమే విష్ణుమయమే అని ఈ మహాసంకల్పం మనకు చెప్తోంది. అట్టి ఆ మహాసంకల్పంలో ఎన్నెన్నో విశేషాలు. ఈ సమస్తమైన భూమండలంలో జంబూద్వీపం, ఆ జంబూద్వీపంలో భరతవర్షం, భరతఖండం, ఈ భరతఖండంలో కూడా మేరు పర్వతం ఈ భూమండలానికి మధ్యస్థానంలో నాభిస్థానంలో ఉన్నది అని, ఆ మేరు పర్వతానికి దక్షిణ భాగంలో ఉన్నాం మనం, ఈ వెంకటాచలంలో ఉన్నాం. ఇక్కడ ఉండి స్వామి శ్రీనివాస ఈ దివ్య వైవాహిక మహోత్సవాన్ని ఆచార్య ముఖేన అర్చక ముఖేన జరిపించేటువంటి మహద్భాగ్యాన్ని మాకు కలిగించావు కదా శ్రీనివాస వెంకటేశ దయాస్వరూప అని ఆ స్వామివారిని మనం వేడుకుంటూ ఈ ధన్యాస్తియే భారత భూమి భాగే అని ఈ సమస్తమైన భూమండలంలో ఈ భారతదేశం ఇది కర్మభూమి, జ్ఞానభూమి, ధర్మభూమి, భక్తి భూమి అని చెప్పడం జరుగుతోంది. ఇక్కడ నదీ నదములు ప్రవహిస్తూ ఉంటాయి. తూర్పు నుంచి పశ్చిమానికి, పశ్చిమం నుంచి తూర్పుకి ప్రవహించేటువంటి అపారమైనటువంటి నదులు, కొండల ప్రదేశాలు, ఆశ్రమాలు, పీఠాలు, మఠాలు, ఆలయాలు, మహర్షులంతా ఇక్కడ తపస్సు చేసి ఆ పరమాత్మని సాక్షాత్కరింపజేసుకున్నారు. స్వయంగా పరమాత్మే ఈ భారతదేశంలో అనేక స్థానాలలో ఆవిర్భవించారు. ప్రపంచంలో ఎక్కడా కూడా పరమాత్మ ఇక్కడ అవతరించాడు అన్నది లేదు. దేవదూతలున్నారు, ఇంకా ఎవరెవరో దేవ కుమారులు ఉన్నారు, కానీ సాక్షాత్తుగా దేవుడే ఇక్కడ అవతరించాడు అనేటువంటి స్థానం ఎక్కడా లేదు. ఇక్కడ సాక్షాత్తుగా పరమాత్మ రాముడుగా, కృష్ణుడుగా, నృసింహుడుగా నరయాడినటువంటి స్థానం. వ్యాస వాల్మీకి మహర్షాదులు ఆ దేవదేవుని యొక్క దివ్య వైభవాన్ని కీర్తించారు. అట్టి స్థానంలో పుట్టినటువంటి వాడు ధర్మ అర్ధ కామ మోక్షములు అని నాలుగు పురుషార్థములు. పురుషుడు అని అంటే ఇక్కడ మానవ శరీరాన్ని ధరించినటువంటి జీవి అని. స్త్రీ అయినా పురుషుడైనా సరే వాళ్ళు సాధించవలసినటువంటివి ధర్మము, అర్ధము, కామము, మోక్షము అని నాలుగు. ఆ నాలుగింటిలో ధర్మం అనేటువంటిది విశిష్టమైనటువంటిది, 10 లక్షణాలతో కూడి ఉన్నది అని అన్నారు. ధృతి, క్షమా, దమో, అస్తేయం, శౌచం, ఇంద్రియ నిగ్రహ, ధీర్ విద్యా, సత్యం, అక్రోధో, దశకం, ధర్మలక్షణం అని. మంచి ధైర్యాన్ని కలిగి ఉండటం. ధైర్యం అంటే ఏమిటి అనంటే ఒక వికారమైన మనస్సుని బాధని కలిగించే సన్నివేశాలు ఎదురైనా ధర్మబద్ధంగా ధర్మాన్ని వదలకుండా ఉండేటువంటి స్థితి ఏదైతే ఉన్నదో దానికి ధైర్యము అని పేరు. శ్రీరామచంద్రమూర్తి తాను రాజ్యాన్ని కూడా వదిలిపెట్టవలసి వచ్చింది తండ్రికి ఇచ్చినటువంటి, తండ్రి ఇచ్చిన మాటను నెరవేర్చడం కోసం, కానీ మనస్సు ఏమాత్రం కలతపడలేదు ఆయనకు. అది ధైర్యం అంటే ఓర్పు కలిగి ఉండడం, ఇంద్రియ నిగ్రహం కలిగి ఉండడం. పర ద్రవ్యాన్ని, ఇతరుల యొక్క వస్తువులను కాని ధనాన్ని కానీ ఆశించకుండా ఉండటం, అంతర్బాహ్య శుద్ధి, శాస్త్రాధ్యయనం చేయడం, సత్యం, కోపం లేకుండా ఉండటం, నిరంతరం చక్కగా సంతోషంగా హాయిగా ఉండడం, ఇవి ధర్మ లక్షణాలు. ఈ లక్షణాలు సర్వమానవులకు అవసరమే. ఆ వేదమే ఇలాగ ఉండాలి అని ధర్మం యొక్క స్వరూపాన్ని చెప్తోంది. ఆ ధర్మాన్ని గురువుల ద్వారా 25 సంవత్సరాల దాకా గురువుల ద్వారా ధర్మం యొక్క స్వరూపం వేద ఇతిహాస పురాణాలు వారి వారికి తగినట్లుగా తెలుసుకోవాలి అని, ఆ తర్వాత గృహస్థాశ్రమంలోకి ప్రవేశించి పరమాత్మ యొక్క దివ్య శాసనాన్ని పాటించాలి అని. మాంగళ్యం తందురానేన లోకరక్షణ హేతువే కంటే భద్రామి శుభగే కంటే వశరదాం సదం ధ్రువంతే రాజా వరుణ ధ్రువంతే వా
బృహస్పతే ధ్రువంతైంద్రశ్చాగ్నశ్చ రాష్ట్రంద త్రయదాం ధ్రువాం మాంగళవాడ ముహూర్త సుముహూర్త మహాంతో నిగృహంతో సుముహూర్తోస్తు శృంగార రాయ లావణ్య శృంగార రాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదాన కేదాయనేమి లావణ్య శృంగార రాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదాన కేదాయనేమి లావణ్య శృంగార రాయ జలధి వంటిది పవ్వళించు నా మనసు గాలి ఊర్పులే కడళ్ళు కలదులోదు పాల జలధి వంటిది పవ్వళించు నా మనసు గాలి ఊర్పులే కడళ్ళు కలదులోదు చాలక తొల్లి నీవు సముద్ర సాయివట చాలక తొల్లి నీవు సముద్ర సాయివట ఈ లీల నీ వినోదానకేదాయనేమి లావణ్య శృంగార రాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకేదాయనేమి లావణ్య శృంగార రాయ ారాయణస్యోటే బ్రహ్మాండ నాయకస్య శ్రీభోమ నీలాసమేదస్య శ్రీ శ్రీనివాస పావృహ వైవాయి గోస్త కర్మాంగం రాజహోం హోషే అయితేమన్న స్వా మదేమన్న స్వా సరస్యమన్న స్వాద ప్రసోభ హిమాల్లాజాలిగార్య పదయోపత్రమోధా స్వాహా నర్య ప్రజాన్మే గోపాయ అమృతత్వాయ దేవసే జాతాంజనిష్యమానాంజ అమృతే సత్యే ప్రతిష్ఠితం అథర్వపితం మే గోపాయ విపాదోయేత దుష్పదః అష్టాశవాశ్రయాజిహాగ్నే యేచైజ సభా అసుగాః సప్రభ సభాన్ మే గోపాయాం యేచ సభ్యా సభాసదః తానింద్రియావద కురోం సర్వమాయరుపాసదాం అహే పద్మయ మంత్రం మే గోపాయముషయ స్త్రియైయదావిద రజసామానజోగంసే సాహిశ్రేరమృత సదాం ఓం భో స్వాహా ఓం భవ స్వాహా
ఓం సమ స్వాహ ఓం భోర్భవ స్వ స్వాహ హనుమతే నమగస్తా సరస్వతే నమగస్తా ప్రాసవే అసరేవ దేవస్వ నారాయణస్పదే ప్రజోత్తమస్య శ్రీమదగ్రాండకోటి శ్రీ శ్రీనివాస స్వామిన వైవాహికోత్సవ గర్భాంగం లాజహోమాంతే మంత్రలోపే క్రియాలోపే నియమలోపే ద్రవ్యలోపే లునాదోష సమస్తదోష ప్రాయశ్చిత్తార్థం అథో దేవాన్ వైష్ణవం హోషే అజదే అమన్నస్వా రమదే అమన్నస్వా సరస్తే అమన్నస్వా దేశముధ ప్రసోభా అథో దేవా అమంతునాయ దావిష్టర్వచక్రమే పృథివ్యా సప్తదా భవిస్వాహ ఇదం విష్టర్వచక్రమే త్రేధాయతే పదం సమోడమస్య వాగం సురే స్వాహ త్రేణి పదా విచక్రమే విష్ణుర్గోప అదాభ్య తదో ధర్మాన్ ధారయన్ స్వాహ విష్ణా కర్మానుపస్సదయత వ్రతాని పస్పజే ఇంద్రస్యజ్జుస్సగాం స్వాహ తద్విష్ణాత్ పరమం పదకం సదా పశ్యందే సూరయ దివే వచక్షురా చ నగ్న స్వాహ తద్విప్రాసో విపంజమో జాగ్రవాగం సస్వవిందదే విష్ణార్య పరం పదగ్న స్వాహ ఓం భో స్వాహ ఓం భవ స్వాహ భోగం సమస్వాహ ఓం భోర్భవ స్వస్వాహ అజదే నమగస్తా దేవసమిధప్రాసవే అసరేవ దేవస్య భగవతో నారాయణస్య శ్రేయఃపదే పురుషోత్తమస్య శ్రీమదగ్రాండకోటి బ్రహ్మాండనాయకస్య శ్రేయఃపదే పురుషోత్తమస్య శ్రీభోమలీలాసమేత శ్రీ శ్రీనివాస స్వామినః వైవాహికోత్సవ కర్మాంగం ఉపరిష్టాంతం హోషే అజదేరమన్నస్వా హృదయమన్నస్వా సరస్తేమన్నస్వా దేశముధ ప్రసోభా యజశ్రమణే దివాకరం అగ్నే స్వాహ అగ్నేర్నాదాయ స్వాహ అగ్నేపదే స్వాహ ప్రజాపతయే స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ ఇష్టేభ్య స్వాహ వసౌష్టేభ్య స్వాహ దేరందుష్టై స్వాహ నిష్కృత్యై స్వాహ దౌరాభ్యై స్వాహ దైవేభ్య స్వాహ తరోభ్య స్వాహ వృద్ధ్యై స్వాహ సమృద్ధ్యై స్వాహ సరసమృద్ధ్యై స్వాహ తేజో దైవే స్వాహ సమిధసే తేజోదే ృతిర్నేపాహి స్వాహ సప్తదిక్పాసు ప్రియాణి సప్తహోత్రాధాత్వాని ఇమానద్యానగృతేన స్వాహ ఇమానద్యానగృతేన పౌర్ణాహుతమాదే స్వాహ అగ్నిభక్తజస్వాహ వేదభక్తజస్వాహ ప్రథమే భక్తజస్వాహ మోక్షగంధర్వాత్ర స్వాహ అగ్నిజీర్ణం వేదజీర్ణం అవిషాహృతేన ఆద్యజేజం పూర్ణాహుతే ఇంద్రాయ స్వాహ పూర్ణాహుతి ఉత్తమాన్ జహోతే పూర్ణాహుదే సమద్వాషాహుతేన ఆద్యదేజం పూర్ణాహుతే ఇంద్రాయ స్వాహ పూర్ణాభూర్త సుభూర్త మహాంతో నిగృహంత సుభూర్తహోస్త అగ్నిస్తృప్త్యద జాస్తృప్త్యద ప్రథమే తృప్త్యద బ్రహ్మాద్యార్జంత అజదే నమగస్తా ఉత్తర దపడదపణయాం పశ్చిమ దపడదపణయాం ప్రాత్యాం విష్ణు సదనమసి గ్రంథిం సంగృహ్య గ్రంథిం విస్మృత్య అగ్ని ప్రాక్ష్యాం ఆప్యాయంతాం మోషదయ
भूतस्मादे लभते नित्यं सर्वयज्ञकृतं भवेत् स्थिरयाग्निर्भूतः आदित्यः सोमो नमः आदित्याय सोमो नमः आपोहिष्टामयो भव स्थानवोर्जे द्रादराम् अहेरणाय दक्षसे उषतेर्ववादरः तस्मारङ्गमाभव यस्वक्षया यदन्वताम् आपो जनयता जनः दिविस्तय स्वान्तरिक्षेदस्व पृथिव्याः सम्भवर्चसमधि ब्रह्मवर्चसा यत्त्वान् अनुरजेनाम् आपो जनयता जनः वां सुमेश्वरस्तवे यज्ञोपते नमस्य यत्तेजं वाचनं वाग्ने जातवेशे भगवान् तृप्तदान् नमः कायैर्वाचा मनसेन्द्रियैर्वा विद्यात्रा वा प्रकृते स्वभावात् साक्षात् श्रीमन्नारायणाय ते समर्पयामि सर्वं से श्रीवासार्पितमस्तु ब्रह्माण्डमुद्वासयामि स्वमुद्वासयामि अग्निमुद्वासयामि आदित्यमपगस्य यज्ञेश्वराय नमः गुणभारनिवेद्यं समर्पयामि फुगीफलताम्बूलनिवेदयामि यज्ञेश्वराय नमः सुप्रीतिहासप्रदम्भावृता भवन्त तस्थब्रह्मार्पितमस्त सर्वं श्री श्रीनिवासार्पितमस्त सर्वं श्री कृष्णार्पितमस्तु ఈ నామాల వెన్నుడా నిన్ను నుతించ నేనెంతవాడా అని ఆ వేయి నామాల వెన్నుడైన మహావిష్ణువు అతి దేవదేవుణ్ణి చక్కగా పురాణ పురుషుడిని పూర్ణాహుతితో అర్చించారు. యజ్ఞం చాలా విశేషమైనటువంటిదిగా చెప్పారు కదా. అటు యజ్ఞ నారాయణుణ్ణి వరాహస్వామిగా కూడా భావించడం జరుగుతోంది. అభివాదనం చేసి ఇప్పుడు ఒక చక్కనైనటువంటి దృశ్యాన్ని మనం వీక్షించబోతూ ఉన్నాం. కలియుగ ఆరంభంలో ఆవిర్భవించినటువంటి గోదాదేవి తన మనస్సుని అన్నిటినీ కూడా పరమాత్మ శ్రీకృష్ణ రూపంలో నిరంతరం ఆ భావాన్ని గ్రహిస్తూ మధుర భక్తితో స్వామిని సేవించింది. తాను ఏ పరమాత్మని ఏ కృష్ణయ్యను భర్తగా భావించిందో అటు భర్తృభావంతో ఉన్నటువంటి ఆ కన్నయ్య కలలో వేయి ఏనుగులతో తరలి వచ్చి తనను స్వీకరించిన సన్నివేశం అది నాచ్యార్ తిరుమలి. దానిలో వారణమాయుర పాశురాలని అక్కడ గానం చేస్తూ ఉంటే పూర్ణహలాన్ని దొల్లించడం ద్వారా ఆ సన్నివేశాన్ని మనం స్మరించాం. ఇప్పుడు తాను ధరించినటువంటి ఆ పుష్పమాలికను ఆ శ్రీవారు తనతో సమానమైనటువంటి ప్రతిపత్తి కలిగినటువంటి ఆ భార్గవి కాశ్యపి అని పిలువబడే ఆ శ్రీదేవి భూదేవికి కూడా మాలా సమర్పణ చేస్తున్నారు. మాలికా పరివర్తనము అంటారు దీన్ని. జగద్రక్షక గోవిందా గోవిందా వనమాళి గదీ శాంగీ శంఖీ చక్రీచ నందకి శ్రీమన్నారాయణో విష్ణును వాసుదేవోభిరక్షతు వనమాళి అని ఆయనని ఎంతో ప్రేమగా భక్తులు పిలుస్తూ ఉంటారు. అటు వనమాల నారి అయినటువంటి ఆ శ్రీయపతి శ్రీనివాసుడు అలర్మేల్ మంగాపతి భార్యాభర్తల మధ్య ఉండవలసినటువంటి అనురాగం ప్రేమ పరస్పర అవగాహన అతిథి అభ్యాగతులను ఆదరించడం ఈ ధర్మాలన్నింటినీ కూడా భార్య ద్వారానే చక్కగా నెరవేర్చుకోవడం జరుగుతోంది. భార్యాభర్తలు స్నేహితుల్లాగా ఉండాలి అని చెప్పినటువంటి మహాభారతాన్ని పురస్కరించుకొని అదిగో ఆ శ్రీనివాసస్వామి భూదేవికి కూడా వరాహావతారంలో భూమిని చక్కగా ఉద్ధరించాడు. ఉద్ధృతాసి వరాహేన కృష్ణేన శతబాహునా అని అలా ఆ వరాహావతారంలో తనను స్వీకరించిన స్వామికి ప్రేమగా అదుగో ఆ మాలికను మరలా శ్రీవారికే సమర్పిస్తోంది. స్వామి స్వీకరించాడు. మనకు ఏవి కలిగినా
అధికారం కాని ధనం కాని విద్య కాని అవన్నీ భగవత్ ప్రసాదంగా భావిస్తూ లోకానికి మేలు చేయడమే మానవ జన్మ సార్థకత. అదుగో అయ్యవారు చెంత చేరుతున్నారు అమ్మవాళ్ళిద్దరు భక్తలోకం పరవశిస్తూ రెండు చేతులు కలిపి భజన చేస్తూ గోవిందా గోవిందా అని అల్లది నీ రమణీయాయిత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా. అల్లది నీ రమణీయాయిత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా. అల్లది నీ రమణీయాయిత్తమై ఉన్నది వనిత చూపులు కలువల వసంతములు ఘనమైన మోహము గంధము వసంతము వనిత చూపులు కలువల వసంతములు ఘనమైన మోహము గంధము గంధము వసంతము మనసులో కోరికలు మంచి నీడ వసంతము మనసులో కోరికలు మంచి నీడ వసంతము పెనగి జాజరలాడ పిలిచినయ్యా. అల్లది నీ రమణి ఆయత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా. అల్లది నీ రమణి ఆయత్తమై ఉన్నది కలికి నవ్వులు నీకు కప్పుర వసంతము నిలిచిన కళలు వెన్నెల వసంతములు కలికి నవ్వులు నీకు కప్పుర వసంతము నిలిచిన కళలు వెన్నెల వసంతములు పలుకుల కోసరులు బంగారు వసంతము పలుకుల కోసరులు బంగారు వసంతము వెళకక జాజరాడ పిలిచినయ్యా. అల్లది నీ రమణి ఆయత్తమై ఉన్నది పెళ్ళుగ జాజరాడ పిలిచి పోవయ్యా. అల్లది నీ రమణి ఆయత్త